This vowel is scared with these two consonants. The only vowel in between two consonants. See? Yes, that's why the vowel is very scared and started crying. Yes. And do you know, children, suddenly what happened? Emaindi sudden ga telusa, children? Hello, children. Welcome back to the class. So in today's class, we are going to learn about magic E. Yes, children, we are going to learn about magic E. So children, మనం ఈరోజు ఈ క్లాస్లో మ్యాజిక్ ఈ గురించి తెలుసుకోబోతున్నాం. ఓకేనా? Are you all excited, children? Show me your excited face. Very good, children. Superb. So let us start our class. So before that, I wanted to tell you the phonic sounds. Okay, na? The phonic sounds of only vowels. Okay, not all the letters. Children, మ్యాజిక్ ఈ క్లాస్ స్టార్ట్ చేసే కన్నా ముందు నేను ఫస్ట్ మీకు వవల్ సౌండ్స్ చెప్తాను. ఓకేనా? సో మీరు కూడా నాతో పాటు రిపీట్ చేయండి. ఓకే, లెట్స్ స్టార్ట్ అవర్ క్లాస్. ఓకే, a e I o a a e I o a a e I o a. These are the short vowel sounds we call. Wow, great job, children. So ఇప్పుడు ఏ సౌండ్స్ చెప్పాం చిల్డ్రన్? మనము షార్ట్ వవల్ సౌండ్స్ చెప్పాం కదా, రైట్? నౌ లాంగ్ వవల్ సౌండ్స్. ఓకేనా? ఏ ఈ ఐ ఓ యు, ఏ ఈ ఐ ఓ యు. These are the long vowels, we call them. The vowels are everywhere. The vowels are everywhere. We call them and write. Wow, good job, children. Super. Okay. Now here I have few words, children. Let us read. నా దగ్గర కొన్ని వర్డ్స్ ఉన్నాయి చిల్డ్రన్. ఫస్ట్ వాటిని చదువుదాం. ఓకేనా? ఏంటి? 3 letter words, CVC words, consonant, vowel, consonant. Okay, so let us read. Here I have one word, beautiful. Come on, let us read. Okay, k a can. Good job. One more time. K can. Good job. Now the next word, p I pin. P I pin. Okay, the next word, children. Come on, you have to also repeat after me. మీరు కూడా నాతో పాటు చదవాలి. ఓకేనా? నేను చదువుతున్న వర్డ్స్ మీరు కూడా రిపీట్ చేయండి. ఓకే, ఇవేం వర్డ్స్ చిల్డ్రన్? ఇవి CVC వర్డ్స్. ఓకేనా? ఏమంటాం వీటిని? CVC వర్డ్స్. అంటే ఏంటి? కాన్సనెంట్, వవల్, కాన్సనెంట్. ఓకేనా? టప్. వన్ మోర్ టైమ్. టబ్. Wow, but do you know, children, what happened here? Here we have consonant, vowel, consonant. Yes, right? But do you know, children, what happened? This letter U, all the vowels in the words which I have shown you started crying. ఇప్పుడు మీకు ఇందాక నేను లెటర్స్ అన్ని చదివించాను కదా చిల్డ్రన్, అందులో ఉన్న వవల్స్ అన్ని ఏడవడం స్టార్ట్ చేశాయి అని. బట్ ఎందుకు అవి ఎందుకు ఏడుస్తున్నాయి? ఎందుకంటే ఇక్కడ వాళ్ళ 2 sides కూడా ఓన్లీ కాన్సనెంట్స్ ఉన్నాయి. సో ఈ వవల్ లెటర్స్ అనేది కాన్సనెంట్ లెటర్స్తో చాలా భయపడుతున్నాయి. దే ఆర్ స్కేర్డ్, చిల్డ్రన్. దిస్ వవల్ ఈస్ స్కేర్డ్ విత్ దిస్ 2 consonants. The only vowel in between 2 consonants. See? Yes, that's why the vowel is very scared and started crying. Yes. And do you know, children, suddenly what happened? ఏమైంది సడన్ గా తెలుసా చిల్డ్రన్? టడా! మ్యాజిక్ ఈ. నేను చెప్పాను కదా చిల్డ్రన్, మనం మ్యాజిక్ ఈ గురించి నేర్చుకోబోతున్నామని ఈ క్లాస్లో, రైట్? సో మ్యాజిక్ ఈ సడన్ గా అపియర్ అయ్యి ఏం చెప్తుంది మ్యాజిక్ ఈ? యూ డోంట్ క్రై, ఐఎమ్ హియర్. మీరెవరు ఏడవకని, నేను వచ్చేసాను అని మ్యాజిక్ ఈ చెప్తుంది. సో మ్యాజిక్ ఈ హ్యాస్ లాట్ ఆఫ్ పవర్స్. yes, and this magic E gave all its power to all the vowels in the words. yes, children. ఏమైంది చిల్డ్రన్? మ్యాజిక్ ఈ దగ్గర చాలా పవర్స్ ఉన్నాయి కదా. సో ఈ మ్యాజిక్ ఈ దీని దగ్గర ఉన్న పవర్స్ అన్నీ వవల్స్ అందరికి ఇచ్చేసింది. ఓకేనా? సో వవల్ అందరికీ ఇచ్చేసాక ఏమైంది? వవల్స్ అన్నీ చాలా స్ట్రాంగ్ అయిపోయాయి. సో ఇంతకు ముందు సౌండ్ చెప్పేవాళ్ళు కదా, అవి ట టబ్ అని. ఇప్పుడు ఏంటది? యూ. దాన్ని లెటర్ ఇట్ సెల్ఫే
ప్రొనౌన్స్ చేయాలి. ఓకేనా? ఇప్పుడు ఏంటి ట అని ప్రొనౌన్స్ చేయకూడదు చిల్డ్రన్. ట్యూబ్, యూ ట యూబ్, ట్యూబ్. ఓకేనా? అలా అవుతుంది. సో ఈ మ్యాజిక్ ఈ అనేది ఈ పవర్స్ అన్నీ దీనికి ఇచ్చేసాక మ్యాజిక్ ఈ దగ్గర ఏం పవర్స్ ఉండవు కదా, అవును కదా. సో అదేంటి ఎప్పుడు వర్డ్స్ పక్కకి వెళ్ళినప్పుడు సైలెంట్గా ఉంటుంది, ఎప్పుడు పలకదు. ఓకేనా? సో చిల్డ్రన్ వాట్ హ్యాపెన్ వెన్ లెటర్ ఈ magic E gave all its power to vowels, then letter E became silent. It never talks because it let magic E lose all its power, right? Then what happened? Magic E gave all its power to vowels, right? Then the tub became tube. Tube, tube. See children, ఇప్పుడు ఈ లెటర్ వవల్స్ అందరికీ పవర్స్ ఇచ్చేసాయి కదా చిల్డ్రన్. ఇక్కడ ఈ అనేది పవర్ ఏమి ఉండదు కదా, అందుకే ఎప్పుడు సైలెంట్గా ఉంటుంది. ఓకేనా? సో చూడండి ట్యూబ్, ట్యూబ్. వావ్. సో ఇక్కడ వవల్ యూ అనేది తన సౌండ్ చెప్పకుండా తన లెటర్ ఇట్ సెల్ఫే పలుకుతుంది. ఓకేనా? యూ అనే పలుకుతుంది ఎందుకంటే ఈ మొత్తం పవర్స్ ఇచ్చేసాయి కదా. సో ఈ కాన్సనెంట్తో ఏం భయపడకుండా తన లెటర్ ఇట్ సెల్ఫే పలుకుతుంది. ఓకేనా? సో ఈ టబ్ వచ్చేసి ఏమవుతుంది చిల్డ్రన్, మ్యాజిక్ ఈ వచ్చేసాక ట్యూబ్, టబ్ బికేమ్ ట్యూబ్. సో ఇక్కడ కూడా చిల్డ్రన్ ఏమవుతుంది, ఐ ఉంది కదా, ఐకి కూడా ఈ అనేది అన్ని పవర్స్ ఇచ్చేసాయి. సో ఇక్కడ ఐ సౌండ్ ఏంటి ఈ కదా, ఇప్పుడు ఏంటి ఐ అని పలుకుతుంది. సో పిన్ బికేమ్ పైన్, ఐన్, పైన్. చూడండి, చూసారా, పిన్ బికేమ్ పైన్. వావ్. ఇక్కడ కూడా ఏంటి చిల్డ్రన్, ఏం లెటర్ ఉంది ఇక్కడ, ఏం వవల్ ఉంది, ఏకి కూడా మొత్తం పవర్స్ ఇచ్చేసింది కదా లెటర్ మ్యాజిక్ ఈ. సో ఆ అనేది ఏమవుతుంది ఇప్పుడు ఏ. సో ఇక్కడ క్యాన్ బికేమ్ కేన్, క్యాన్ బికేమ్ cane because A got all the powers from magic E. Yes children, that's why can became cane. Wow, good job children, clap your hands. Superb. So children, this is how magic E words we have to read. Got my point children? అర్థమైందా మనకి ఇప్పుడు మ్యాజిక్ ఈ వర్డ్స్ అనేది ఎలా చదవాలి. సో లాస్ట్కి ఈ వచ్చినప్పుడు అది ఎందుకు సౌండ్ చేయదు అండ్ అది ఎందుకు పలకదు అనేది తెలిసింది కదా. అది ఆల్వేస్ సైలెంట్గానే ఉంటుంది. ఓకేనా? సో లాస్ట్కి ఎండ్కి ఈ వచ్చేటప్పుడు అది ఆల్వేస్ సైలెంట్ అయిపోతుంది. దానికన్నా ముందు ఉన్న వవుల్ అనేది తన లెటర్ ఇట్ సెల్ఫ్ అంటే లాంగ్ సౌండ్స్ చేస్తాయి. ఓకేనా? ఇంతకు ముందేంటి షార్ట్ సౌండ్ చేసేవి కదా, సివిసి వర్డ్ చదివినప్పుడు మనము షార్ట్ సౌండ్స్. ఇప్పుడు మ్యాజిక్ ఈ పవర్స్ ఇచ్చేసాక ఏం చేస్తుంది, లాంగ్ సౌండ్స్. లాంగ్ సౌండ్స్ అంటే AEIOU, ద లెటర్ ఇట్ సెల్ఫ్. ఓకే చిల్డ్రన్, ఐ హోప్ ద కాన్సెప్ట్ ఈస్ క్లియర్ ఫర్ యూ. సో మీకు కాన్సెప్ట్ అర్థమైందని అనుకుంటున్నాను చిల్డ్రన్. సో మళ్ళీ మనం ఇంకొక ఎక్సైటింగ్ క్లాస్తో మళ్ళీ మీట్ అవ్వం. అంటిల్ దెన్ బాయ్.